เอ้ย ลูกขี้เมี่ยง เพิ่นกะเว้า ลูกสันข้าวนักเลงโต ลูกกะโปอับปัญญา ลูกกะลาราคาด้อย ลูกบักหอยพาต่ำเตี้ย ลูกอีเจี๊ยนอนบ่ตื่น พาตระกูลไปทางเมินอื่น กะยากฮากกะเยินกะเทินเลี้ยงเสี้ยงบ่คูณ ตกมาฮอดบัดนี้ระหว่างสองพี่น้องสิตัดขาดสัมพันธ์กัน ย้อนความจริงที่เคยปิดถูกเปิดเผยโดยคนน้อง คิดลำพองจองหองเว้าเผาผลาญกันจนม้างเมิน ผู้เป็นน้องคิดสิตอบบุญแทนคุณ ผู้พี่สูนบ่อยากเว้าสิเซายุ่งบ่เจียว หมาปาดที่ทุก หมาขาวขี้เหี้ยนตัวเดียว มาสั่งไปยกไปยอไปขุดไปค้นมันมาเฮ็ดหยัง ขุดหลุมฝังมันเลิกๆ ไปหั่น มาสั่งบ่อยากอายผู้อยากอายคนแท้ พอแต่ได้ยินพี่สาวเว้าจั่งซั้น แม่ใหญ่เอ้ย ผู้พี่สูนบ่อยากเว้าสิเซายุ่งบ่เจียวหมา สำหรับผู้เป็นน้องแม่ใหญ่ ส่วนน้องสาวกัลยาน้ำตาไหลคะนิงไทย ในที่สุดก็เลยม้างสายสัมพันธ์ได้ม้างเมิน ผู้เป็นพี่บอกว่าหมาตัวนั้นให้มึงจำไว้เด้อ คนอย่างกูเป็นพระราชินีพอแฮงแล้ว สิบ่ขอยกย่อคุณ แต่สำหรับผู้น้องสาว แม่นสิเป็นจั่งใดก็ตามซ่าง สิเทิดทูนอยู่บ่แล้ว คุณหมาแก้วอีแม่เฮา จากนั้นสองพี่น้องก็ตัดขาดความสัมพันธ์กัน ไม่นับถือว่าเป็นพี่เป็นน้องกันอีกต่อไปก็มี ณ กาลครั้งนั้น หันมา ณ กาลบัดนี้ บัดนี้ย้อนกล่าวต้านเข้าสู่ปาวนาสัน คุณโยมเอ๋ย กล่าวถึงนางหมาขาวอ่าวกะสันแสนสั้น ในมื้อนั้นกลับมาจากหาอาหาร หวังว่าสิเอามาป้อนใส่ปากให้ลูก พอแต่มาฮอดหม่องเคยอยู่เคยเซาแล้ว เป่าเปลี่ยนแปรสิ้น แม่นหาใดกะบ่เห็น อาตมาสิมารับตำแหน่งแสดงหน้าที่เป็นนางหมาขาวอีกตำแหน่งหนึ่ง ลงสด เน บัดนี้ นา นี่ละเด้อ โอ้ จากเก้าเจียว หานเว้าเปลี่ยนดอกเปลี่ยนหมุนนึก ให้สมบูรณ์ในนิทานได้กล่าวเปลี่ยงหาเลี้ยงอ้าง แม่ใหญ่เอ้ย กล่าวถึงนางหมาขาว หรือว่านางน้องนอแก้ว แนวมาตาเสื้อสาดเนบ โอ้ย ร้างยาการตั้งแต่ลงสองสาวเดิม ได้ทางหน้านางมากันอ่างละทม เหลือใจเด้อแทบสิสิน้องเท้าลม หันลมตอมอุลาเงา อุปปะมาพวกชาวเฮา พบพาคอยเจ้าบุตรน้อย คุณเม็ดตินจันทลังเอ้ย เจ้ากะคงสิคือคอย นางมาขาวผู้โออาว น้องแม่น้องยามเมื่อใจสิขาดสิ้น การตายจากลูกของแม่ เกิดขึ้นมาในโลกนี้ สังขารนั้นบ่เที่ยงสัน นี่ละเด้อไผ กะคงสิคือข้อย นางม้าขาวผู้เอา รูปของตัวคือดังดวงพระเนตรเหนือ เห็นสองเบื้องได้หล่นหาย พออยากตายให้สวงสิ้นนี้ เป็นพวกเหยื่อของกานอน เลื่อนลอดตามสาคร ปาวนาแดนทรง ออกจากดง ลงเหวห้วย สายลำธารแทบทุกที เป็นระยะหลายกว่าปี แต่เที่ยวหาลูกป้อนหน่อย สดกลอยกันวันมโน โอ้ วันลูกสุดเห็นรักของแม่พ่อ จากแล้วหนอ ไม่หวนกลับคืนมาหา มาเถิดลูก มาหาแม่เถิดลูกยา โอ้ ว่ามาเถิดมา ให้แม่กบในอกสวง โอ้ นางมาครวญครางฮ้องน้ำตานอง พร่ำเพ้อบนเนื้อ แม่ใหญ่เอ้ย บ่เห็นลูกเพียงสองคน โอ้น ก็ได้แต่ทอคนวิงเวียนหน้ากองน้ำตา วนแม่เต้นจันทลังเอ้ย บุญกุศลเจ้าหลายล้น ลูกก็ใหญ่เป็นโพ หลานก็ใหญ่เป็นพาว วนแม่นั้นก็จังตายหนีจากละน้อแม่ ส่วนตัวข้อยนางม้าขาว คิดเห็นดี ขาวเลี้ยงลูกเป็นกำพร้า บ่มีพ่อเพื่อสมเขา ลูกของเฮาเกิดขึ้นมา บ่แม่นแนวสัตว์เสือ เถิงสองเขือดอกสองหน่อย เป็นนำคนจักไปแต่ง โอ้ย สิว่าอินเด้อลงแปง หรือว่าเทพเจ้าแกงสั่งเอิบ บ่ฮู้ดอกเงินหอย หรือแม่นสองอ่อนน้อย ฮู้ว่าแม่เป็นหมา อยากอายคน สั่นบ่ลูก หรือว่าสองอ่อนน้อยสิหนีแม่ไปทางใด ไปอาศัยดอกเมืองคน ลืมป่าสันวนาเสือ เมือกินปลา เมือกินข้าว อยู่เมืองคน บ่อนเฮืองฮุ่งเลูกแม่เอิ้นขึ้นเฮือนต่ำลงเฮือนสูง นอนนอนหมอนฟูกนิ่ม เลินลืมจอย อีแม่มานั่นละเด้อ ลูกคำเอ้ โอ้ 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 โอ้ย เอ้ โอ้ โอ้ เอ้ นั่นเด้อ ในคราวครั้งนั้น เมื่อนางหมาขาววิ่งเสาะแสวงหาลูกสาวของตนในป่าไม่พบแล้ว เอกทิวสัง ครั้นอยู่มาณวันหนึ่ง นางหมาขาวจึงได้วิ่งพลัดหลงเข้าไปสู่เขตพระราชฐาน นางหมาขาวแสนดีใจ เพราะได้มองไปเห็นลูกสาวคนโตกำลังเดินเล่นอยู่รอบรั้วพระราชฐาน แต่งประดับกายาเครื่องสังวาลพระภูษา สวยสดงดงามเป็นยิ่งนัก นางหมาขาวจำได้แน่สัญชาตญาณของคำว่าแม่ รีบวิ่งเข้าไปเลียมือเลียขาลูก พร้อมกับกล่าวขึ้นว่า ลูกหล้าเอ้ย ลูกหล้า เอ แม่สมาดีใจแท้ลูก เสียงหมามาแต่ไสเนาะ บัดนี้เนาะ สะดมยนต์ ผู้ใดปล่อยให้หมาเข้ามาในเขตพระราชฐานจังซี่ บ่ได้ยินเสียงหมาจะได้เหอะ สนมยนต์ได้เหอะ พระราชินีว่าฮอดปานนี้ยังบ่งวกมาหาพระราชินีเลย เฮ้ย พวกนางสนมกรมมาวัง พวกทหารทั้งหลายละเลยต่อหน้าที่ แม่เห็นหน้าเจ้า แม่สมาดีใจแท้ลูก แม่บ่นึกบ่ฝันว่าแม่สิมาเห็นหน้าเจ้า จะเลยเข้ามาเรียกแข้งเรียกขาพระราชินีจังซี่ ตั้งหลายปีหลายเดือนจังมาพ้อลูกอ่อน คันสิมาอยู่ในเวียงในวัง เทิงเว้าเทิงหม่นขา จังบ่คอยบอกแม่ก่อนลูก แม่บ่ห้ามดอกคำเอ้ย ช่างต่างจากหมาตัวอื่นยิ่งนัก แม่นโยมพ่อโยมแม่ผู้นั่งฟังเทศน์อยู่นี่ก็คือกัน คันลูกสิไปดีมีสุข แม่นว่าพ่อแม่สิทุกข์ยากปานใด พ่อกับแม่ก็ทนได้ลูกเอ้ย มันมา คันฮู้ว่าเจ้ามาอยู่เวียงอยู่วัง แม่ก็สิได้มาเยี่ยมมายาม เจ้าคือเหลียวเบิ่งหน้าแม่จังซั่นลูก หมาตัวนี้ช่างแตกต่างจากหมา แม่หมาเขตอื่นขาวเจ้าจังใดลูกเอ้ย จะบ้า เอ้า หามึงเอ้ย กูสิเฮ็ดจังใดดีปานนี้ พวกสนางสนมจะมีพวกกรมระวังกะนั่งเรียงข้างไล่สาย มันบ่กล้าต่อก่อนจักเทื่อมีหมาเข้าใกล้พระราชินี จังใดบ่ไล่ซอยพระราชินี มันเป็นแม่หมาข่อย ว้าย คันพระราชาเพิ่นฮู้เพิ่นสิบ่เอาคอข่อยขาดซะติบัดนี้เหอะ นางสนมยนต์มันแฮ่งเว้าพื้นคนเป็นอยู่ ดีบ่ดีมันสิเอาความนี่ไปหาพระราชา ดีบ่ดี ไล่ออกจากตำแหน่งพระราชินี ลูกหล้าเอ้ย แม่ดีใจหลายลูกหล้า แม่เห็นหน้าเจ้า ปานได้ขึ้นสู่สวรรค์ลูกหล้า แม่บ่ ไปฮอดไสอ้ายไปฮอดหั่น เลียนนำหาจนว่าล้าจนว่าเมื่อย ดมกลิ่นไปเรื่อยๆ บัดมาพ้อจังใดเฮ็ดจังใดมาเป็นพระราชินีลูกหล้าเอ้ย เอ้า สีหนึ่งแม่นบ่ สีหนึ่งมันจะเก่งห่างเด็ดๆใส่พระราชินี บ่ได้สะทกสะท้านอีหยังเลย เตะสองกะจั่งมาแกว่งหางแดดๆ มุดเข่าใส่ฝ่าพระบาทพระราชินี ลูกหลา หมาบ้านหนองแค